ติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา ส่งสัญญาณออกอากาศจากสถานีวิทยุวัด ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรมวัดพระธาตุเจ้าดอยสุเทพ FM 96 เมกะเฮิรตซ์ ในส่วนของสถานีวิทยุคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาปารมีธรรมของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้าน ผอ. คลื่นวิทยุสีขาวเปื้อจาวประชา ร่วมกับตางสถานีในเครือข่าย โดยเมตตาบารมีของต้านผู้อำนวยก๋านในเครือข่ายวิทยุสีขาวเปื้อจาวประชา อันประกอบไปด้วยสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรมวัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสี วิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญวาทย์วิหาร อำเภอเมือง จังหวัดลำปาง สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง และสถานีวิทยุน่านฟ้าเรดิโอ ตั้งอยู่ ณ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ 101.75 เมกะเฮิรตซ์ ตลอดจ๋นสถานีต่างๆ ตี้ตางต้านผู้อำนวยก๋านได้เมตตาถวายเวลาหื้อกับตางรายก๋านในวันนี้ รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็น้อมนำเอารายก๋านมาปบมาปะกับทุกท่านเป๋นประจ๋ำทุกเจ๊า ในคลื่นปกติ คือคลื่นของวัดฝายหินและเครือข่าย ส่วนในวันพุธ ทุกๆ วันพุธ ก็ได้รับเมตตาจากคลื่นวิทยุสีขาว มอบถวายเวลาหื้อกับตางรายก๋าน ต้องขอกราบขอบพระคุณเมตตาบารมีของครูบาอาจ๋ารย์ต้านเจ้า และต้านผู้อำนวยก๋านทุกสถานี ตี้ได้มอบถวายเวลาหื้อกับตางรายก๋าน วันนี้ก็มาปบมาปะกับทุกท่าน หลังจากตี้หลายปุ๊ดบ่ได้ปบได้ปะกับญาติโยม เนื่องจากมีก๋านถ่ายทอดสดพ่อง มีรายก๋านต่างๆ พ่อง ก็เลยบ่ได้ปบได้ปะกั๋น ก่อนอื่นต้องขอกราบอภัยกับตางต้าน ผอ. คลื่นสีขาว อาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ญาติธรรมในคลื่นตวย เมื่อวันเฮาทำบุญยกยอดฉัตร แล้วก็เฉลิมฉลอง ตี้ดอยม่อน พระศรีสองเมือง บ่ได้ไปร่วมเปิ้นหลายๆ ตี้ ตลอดจ๋นตี้เปิ้นทำบุญข่วง หรือว่าทำบุญเติ๋นพญามังราย ก็บ่ได้ไปร่วม เพราะอยู่ในช่วงของก๋านกักตั๋ว กักตั๋วในตี้นี้บ่ใจ้ตุ๊ลุงติด บ่ใจ้ตุ๊ลุงเป๋นเน่อ แต่ว่าตุ๊เจ้าในวัด ลูกศิษย์ลูกหาในวัด คนรอบข้าง แม้กระทั่งลูกน้องพลขับก็ติด ก็เลยต้องรับผิดชอบต่อสังคม งดศาสนกิจ งดภารกิจต่างๆ ก็เลยบ่ได้ไปฉลองศรัทธา ตลอดจ๋นหลายท่านหลายตี้ มีนิมนต์ไปโปรดเมตตา งานขาวดำก็ดี งานต่างๆ ก็ต๋าม ในช่วงตี้ตั้งแต่ก๋างเดือนมา บ่ได้ไปโปรดเมตตาตี้ไหนสักตี้ ก็ต้องขอประทานอภัยครูบาอาจ๋ารย์และญาติโยมศรัทธาตวยเน่อ เดี๋ยวจะว่า โอ้ ตุ๊ลุงในวังบ่หื้อความฮ่วมมือ กิจกรรมต่างๆ ก็บ่ไปฮ่วมเปิ้นอี้นะ ก็โดยเหตุผลกลไกดังกล่าวเน่อ นำแจ้งครูบาอาจ๋ารย์ตวย ใจ๋จัดใค่ไป บ่ว่าจะเป๋นงานทำบุญวันเกิดหลวงป้อเจ้าคณะอำเภอ ตี้วัดน้ำบ่อซาวา งานตี้ม่อนพระศรีสองเมือง งานต่างๆ นั่น ใค่ไปก็ฟังติดต๋ามรายก๋านไปอยู่ นี่แจ้งหื้อญาติโยมศรัทธาว่า โอ้ ตุ๊ลุงในวังต๋นใดหา ได้ยินก้าเสียงเจี้ยวๆ ไปดักรอปะ ก็บ่ได้ปะสักกำนะ ก็ต้องแจ้งต๋ามนี้ตวยเน่อ วันนี้เป๋นวันปุ๊ดเนาะ เพราะว่าปุ๊ดบ่ดีตัด ผัดบ่ดีสระ วันปุ๊ดนี่เปิ้นบ่ตัดผม บ่สระผม บ่สระเก๊ากั๋น บ่ตัดเล็บ บ่ตัดหยังเตื้อ ตัด เพราะว่าต๋ามคตินิยมความเจื้อเปิ้นมีกั๋นมาเมินละ วันนี้หลายตี้ ฝนก็อาจจะตกเมื่อตะวาตะคืนตี้ผ่านมา ตะวาขึ้นไปวัดบ้านเด่น ไปกราบครูบาแต้มปะ ต๋อนปิ๊ก ต๋อนไปก็ฝนตก ต๋อนปิ๊กก็มีฝนมาพ่อง ก็หลายตี้คงจะสร้างความชุ่มฉ่ำจุ่มเย็นหื้อกับต้นไม้ต้นตอก ตลอดจ๋นปี้น้องศรัทธานาบุญเฮาตวย แล้วก็ตี้สำคัญ กำจัดชะล้างฝุ่นละออง PM อะหยังนะ 25 กั๋นหยังก่อนนะ ก็คงจะเบาบางไป แต่บางตี้ก็หนาแน่น ตะวานี่ไปตางแม่แตง ตางแม่ริมนี่ ขนาดฝนตกนะ 6 โมงมะแลงนี่เป๋นหมอกเป๋นเหมยอ่องจ้อง บ่ใจ้เป๋นเหมยหยังนะ บ่ใจ้เหมยฝน เหมยควัน หมอกควัน ก็เริ่มจะระบาดตวย ก็ดูแลสุขภาพกั๋นไปเน่อ ด้วยความเป๋นห่วงจากตุ๊ลุงในวังและจากสถานีวิทยุในเครือข่ายเฮา เป๋นห่วง FC ญาติธรรมเฮาตวย ตุ๊ลุงก็รอดไปรอดมา อันเตี้ย อู้กั๋นตึงโยมป้อเลี้ยงแม่เลี้ยง ป้อเลี้ยงธนวัฒน์ โอ้ ดวงเฮานี่บุญบารมีฮักษาเนาะ ขนาดคนสนิทสนิทแวดข้างนี่นะ ติดกั๋น ของตั๋วเก่าก็รอดไปรอดมา ประคับประคองชีวิต ประคับประคองไปเป๋นวันเป๋นวัน มันจะรอดไปตึกไหนเถิงไหนบ่ฮู้เนาะ ยิ่งโอไมครอน ไมแคนนี่นะ มันติดโวย แล้วก็หายโวย ถ้าสุขภาพเฮาดีนะ 5 วัน 6 วัน ก็ใจ๊จีวิตเป๋นปกติ อย่างตี้วัดนี่เดี๋ยวก็เรียบร้อยหายปกติละ อันนี้ก็ด้วยความเป๋นห่วงจากตางสถานี จากตางผู้ดำเนินรายการเนาะ ก่อนอื่นตี้เฮาจะได้อู้ได้จ๋า ก็ขอได้ไปปบไปปะกับปี้น้อง กึ๊ดฮอดกึ๊ดเติงหากั๋นเนาะ ตางเฟซบุ๊กหลายท่านหลายคนต๋อนนี้ ครูบาอาจ๋ารย์เฮาตวยก็ก่ำลังเข้ามาโละโละโละวันนี้นะ ดีอกดีใจ๋เนาะ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ น้อมกราบไหว้สา สาธุ เจริญปอน กราบไหว้สาต้านเจ้า อาจ๋ารย์พระครูสถิตเจติยลักษณ์เนาะ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝก กราบไหว้สาธุ สาธุเหมือนกั๋นนะครับเนาะ โอ้ เปิ้นแป๋งฮ้องปลดทุกข์ เปิ้นประกาศมาลูน บ่ได้ประกาศเป๋นตางก๋านหยังนัก ของเปิ้นประมุงหลังคาละ ของในวังนี่ หลวงพ่อก่ำลังเริ่มตะวาเนาะ กว่าจะได้ช่าง กว่าจะได้อันนี้มาปดโต้ เขียนแบบเหี่ยว โอ้ ตะวานี่ ผมสะดุ้ง สะดุ้งหยัง เหล็ก ปดโท ธัมโม ก้าเหล็กบ่ได้ เนี่ยเปิ้นจะแป๋งคอนโดนะ ปดโต้ ช่างเขียนแบบหื้อแม่เป๋นเจ้าเหย สะดุ้งตะวานี่ ก้าเหล็ก ก้าเหล็กสั่งไปเกิ่งเดียวบ่ได้เนาะ หลวงพ่อ หมดไปละแสนป๋าย ยังบ่ได้สักอย่างเตื้อนะ เขาหันตะวานี่ใค่เปลี่ยนแบบปดโท แต่กึ๊ดไปกึ๊ดมาก็เปื้อความมั่นคง แป๋งเตื้อๆ ก็อดเอา ไหนๆ ก็ไหนๆ เนาะ ก็นำเรียนแจ้งญาติโยมตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ จากเจดีย์แม่ครัวเนาะ ก็ได้มา โอ้ อะหยังสดขึ้นมานี่แหม อะหยังนี่ มันสดขึ้นมา ตุ๊ลุง ต้าน ผอ. 104 อะหยังเนี่ย มันสดอะหยังขึ้นมานี่ หั้น ก็เดี๋ยวจะหายแหมแล้วเนาะ อะหยังบ่ฮู้ เออ หายละ โยมแม่จันดี วิสุทธินันท์ เจริญปอนเนาะ โยมลักษณะ เกตดี ก่ำลังเข้ามา แล้วก็มีโยมแม่สุปราณี รูมา ก่ำลังเข้ามาชมมาฟังกั๋นอยู่ คุณโยมวาลี อินทกูล เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่ารอดไปได้สบายอยู่ กราบไหว้สา วันนี้ได้ฟังธรรมเนาะ เจริญปอนต้านป้อหนานอินโสม โอ้ วันนั้นเสียงใสไวเยียะเนาะ เปิ้นเป๋นพิธีกร ประเด็นนี้ก่ำลังมาแรง ถ้าถามว่าป้อหนานอินโสมไหน ป้อหนานอินโสมเจ็ดสี เป๋นพิธีกรหลายวัดหลายวา ประเด็นนี้ มาปบมาปะมานี่กั๋น ป้อเลี้ยงบอกว่าไหว้สาวันนี้ ยามเจ๊าตี๋นไฟยกมาแล้ว พระครูเสียงทอง ฟังเพลงม่วนๆ ก็เติงหาเหมือนกั๋น วันนี้ก็เลยมาปบมาปะกับทุกท่าน ไหว้สาป้อเลี้ยงเศรษฐีของเมืองละปูน ต้านอาจ๋ารย์พระครูสิริวชิโรภาส สาธุ อนุโมทนาตุ๊ลุงในวังเนาะ สาธุ อู้เถิงป้อหนานอินโสมนี่ เปิ้นก็บ่าเดี่ยวก่ำลังไปจ้วยหลายวัดหลายวาเนาะ วันนี้ได้เข้ามาแวบมาส่องโดย สุขใจเมื่อได้ฟัง สาธุ อนุโมทนาเนาะ แล้วก็มีอันนี้ภาษาอังกฤษ อ่านได้ก้าหยัง สิริพงษ์ ถ้าจะแม่นเนาะ สิริพงษ์ ตังหน้านี่อ่านบ่ได้ จะอ่านก็กั๋วมันผิด โยมทองคำ ทิวงศ์คำ ไหว้สาเจริญปอน โยมแม่หมอมัด ปี้หมอมัทนา อำพันธ์เนาะ เจริญปอน โยมจรัญ สุทธา ดอยแต้นพระผาหลวง สาธุ เจริญปอนเต๊อะเนาะ กราบน้อมนมัสการ กราบไหว้สาตุ๊ลุงปะเงะ จากเวียงป่าเป้า กราบไหว้สาหลวงป้อ ฟังอยู่ครับผม สาธุ อนุโมทนาตวย ป้อเลี้ยงบอกว่ารอดไปรอดมา มีพระรอดสิงห์คำเนี่ย ปกครองบุญตวย ฮอดไปฮอดมา นางฟ้าสายบุญ โดยโยมแม่เลี้ยงปราณี แม่ปราณี พยัคฆไคหพล จากหนองแต้น เจริญปอนคุณโยมนวลสิริ หินเขียว เจริญปอนปี้หนานจรัญ ปิยะจันทร์เนาะ ก่ำลังฮับฟังฮับชมอยู่ แล้วก็มีโยมจิรพันธ์ โมป้อ กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันทร์เพ็ญ คำโพธา คุณโยมปี้นวลสิริ หินเขียว แล้วก็โยมปี้จันยา ฟองศักดิ์ นี่เป๋น FC จากตางสถานี จากตางเฟซบุ๊กไลฟ์สดในวันนี้ วันนี้ใก้ปี๋ ใก้ปี๋ใหม่มาละ ตุ๊ลุงก็เลยจะเอาประกาศ ประกาศสงกรานต์เนาะ มาอู้มาจ๋าหื้อกับญาติโยมศรัทธา เปื้อจะได้ฮู้ได้ทราบ ก็ฟังว่าปี๋นี้ สังขารล่องวันไหน โยมพลอยใจดี กราบไหว้สาเจ้า สาธุเจริญปอนเน่อ ตังเจียงฮายเป๋นจาใดพ่อง หันเปิ้นโพสต์วันเกิดพ่อง โพสต์งานสังสรรค์ก็เป๋นตี้ม่วนเนาะ ใก้ปี๋ใหม่มาแล้วเนาะ วันนี้ 3-4 วันพูกสุดท้ายของเดือนมีนา มีนาแล้วก็จะได้มีเงินปี๋ใหม่ เมษายนก็จะเป๋นเข้าสู่ช่วงของสงกรานต์ วันนี้ก็จะได้เอาประกาศหนังสือปี๋ใหม่มาเล่า มาอู้ มาจ๋า หลายรูป หลายองค์ หลายท่าน หลายคนก็คงจะฮู้ละ แต่ว่าใก้ปี๋ก็เอามาย้ำ มาเตื๋อนทำกำว่าปี๋นี้วันสังขารล่องตรงกับวันอะหยัง วันพญาวันตรงกับวันอะหยัง สังขารล่องเวลาเต้าใด เปิ้นหื้อเยียะหยังพ่อง ก็ตั้งใจ๋ฟังไปตวย เยียะก๋านไปตวย หรือใผนอนฟังก็ได้เน่อ เวลาก็เว้ย ต๋อนนี้ ปะลับปะแป๊บเดียว ปอจะไปเกิ่งชั่วโมงละ ญาติโยมต้านตังหลาย หนังสือปี๋ใหม่ปะกะตืนล้านนา ตี้ตุ๊ลุงเอามาอู้มาจ๋าวันนี้ เป๋นของฉบับวัดธาตุคำ ซึ่งก็คงแพร่หลายในภาคเหนือเฮานี้ แล้วก็หนังสือหลายๆ มันเปิ้นฮ้องหยัง ศิษย์ต่างครู อาจ๋ารย์ต่างวัด ปะกะตืนต่างฮ้อง หมู่เนี่ย แต่ตี้วัดถือปฏิบัติก็ยึดเอาของฉบับวัดธาตุคำ โดยหลวงป้อต้านพระครูอดุลศิลกิจ ปราชญ์ล้านนา ผู้ทรงภูมิความฮู้ได้คำนวณเรียบเรียงมา หนังสือปี๋ใหม่เมืองล้านนาฉบับวัดธาตุคำ เปิ้นว่าปี๋นี้เป๋นปี๋เต่ายี จุลศักราชได้ 1384 พุทธศักราช 2565 ปี๋นี้ปี๋ขาน ขานเสือ ปี๋ขานเสือ จัตวาศก ปกติมาส ปกติวาน ปกติสุรทิน มังคละวุฒิ สิริสุภมัสดุ จุลศักราชได้ 1,383 ตั๋ว ปี๋ฉลูสนำ กัมโพชพิสัย เข้ามาในคิมหันตะอุตุจิตตมาส สุกลปักษ์ ตรีมี คุนุวาลไถ ทางไหน ไทยล้านนาภาษาเปิ้นฮ้องว่าปี๋กัดเป๊า ปี๋กัดเป๊า เดือนขึ้น 13 ค่ำ พร่ำว่าเป๋นวันพฤหัสบดี ไทยวันเมืองเล้า ตรงกับวันตี้ 14 เมษายน พุทธศักราช 2565 ยามนั้น รวิสังขาร มีต๋นเรืองเรื่องามประดุจจะดั่งคำสิงคี สถิตอยู่ตี้ทิพย์วิมานมีนราศีประเทศ ก็ประดับต๋นด้วยเครื่องอาภรณ์วิเศษ อลังการ สุวรรณภรณ์ เครื่องคำอันงามผ่องแผ้ว มีสีทองคำงามเลิศแล้ว ประดับต๋นด้วยรัตนมณีแก้ววิทูลน้ำคำ ต่างขจรหู หรือจี้หูน่ะ แล้วก็สุกขจมหัว ขจมหรือชฎา ก็มีสีทองคำ มีวรรณะอันเรืองเรื่อรัศมีปุ้งงามต๋า มีหัตถา คือว่ามือถือไหน้ำตึงสองเบื้อง ได้กาละยามดี ยามนั้นก็เสด็จขึ้นขี่หลังม้าสินทบ ตั๋วหลวงองอาจเสด็จลุกจากหนทักษิณไปสู่หนอาคเนย์ ยวริญาติไปสู่เมษราศี ก็ออกจากทิพย์วิมานคำดีผ่องแผ้ว แล้วเสด็จลีลาโดยพหุพลนิกายโยธา ยามนั้นเป๋นเวลายามตะแหลสู่เตี้ยง เวลา 09 นาฬิกา 51 นาที 12 วินาที เป๋นยามดี คนตังหลายฮ้องว่าวันสังขารล่อง วันตี้ 14 เน่อ อันนี้ต๋ามหนังสือ บ่ต้องไปเถียงกั๋นละ เดี๋ยวค่อยว่ากั๋นมาลุน อันนี้ต๋ามประกาศ ตึงโหนหลวง โหนน้อย โหนใหญ่ โหนสำนักพระราชวัง เปิ้นประกาศเอา วันตี้ 14 เมษายน พุทธศักราช 2565 เวลา 9 นาฬิกา 51 นาที 12 วินาที สังขารล่อง สังขารย้าย อันนี้นะ กาละนั้นวาระแห่งนางเตวดาจื้อกิรินันทะหมดแล้ว ก็มายืนอยู่ แล้วก็ยื่นสังขารหวยหมู่เนี่ย มีเตวดาจื้อกัญญาถือเอาดอกไม้นามปี๋ นามปี๋คือดอกสารภี เป๋นนามปี๋เน่อ นั่งคุเข่าอยู่ท่าฮับเอา ปี๋นี้สังขารไปวันพฤหัสบดี ไปวันพฤหัสบดี สังขารลุกขึ้นนั่งไปก็จะเกิดโต้ษเดือดฮ้อน แก่สมณะชีพราหมณ์ สัตว์สี่ตี๋น ฝนมีเสมอดีตลอดปี๋ จะได้ยินเสียงฝนเดือน 8 ขึ้น 10 ค่ำเป๋นต้นไป เถิงเดือน 9 ขึ้น 3 ค่ำ ฝนก็จะเริ่มตกไปตลอดฤดู ปี๋นี้โจ๋รผู้ร้ายนัก ของเหลืองและสัตว์มีปีกจะแปง ของดำ ของเขียว และข้าวเปลือกกับผลไม้บางอย่างจะแปง คนในบ้านในเมืองจะเดือดฮ้อน จะบ่ถูก จะบ่แม่นกั๋น คนจะตื่นข่าว จะลำบากแก่สมณะชีพราหมณ์ ต๊าวพญาผู้เป๋นใหญ่ในเมืองจะเดือดฮ้อน จักเป๋นโรคตี้เกิดมากับคนต่างบ้านต่างเมือง แต่บ่ฮ้าย บ่ร้ายแรงเต้าใด ฝนมีปอปานก๋าง หื้อระมัดระวังดินถล่มทลาย น้ำมหาสมุทรจะสูงกว่าเก่า โอชารสดินปอประมาณ ต้นข้าวฮวง รวงข้าวดีปานก๋าง คนเกิดวันศุกร์จะมีโจคมีลาภ คนเกิดวันจันทร์จะมีเคราะห์ใหญ่ คนเกิดวันเสาร์และวันพฤหัสบดี ก็จะไปประมาท นี่หื้อระวัง จะเกิดอุบัติเหตุทำหื้อเสียทรัพย์ฮ่วมกับคนอื่น หื้อปู๋จามหาธาตุเจ้าเจดีย์ สรงน้ำพระพุทธรูป เอาไม้ไปก๊ำไม้สะหลี หรือว่าเอาไม้ก๊ำ ไม้ก๊ำต้นสะหลีเนี่ย ตี้ตุ๊ลุงประกาศหั้นนะ ไม้ก๊ำโพธิ์ก๊ำสะหลีน่ะ ปู๋จาเข้ากู้อายุ จุดเตียนสะเดาะเคราะห์สืบจะต๋าเหีย ก็จะป๊นจากเคราะห์ตังหมดตังมวล ในวันสังขารไปนั้น หื้อปากั๋นไปสระเก๊าดำหัว ตี้แม่น้ำ ตี้ตางไขว้ เก๊าไม้ใหญ่ นอกบ้านนอกจายคา บิ่นหน้าไปตางทิศอีสาน แล้วก็เอาน้ำส้มป่อยดำหัว อาบองค์ส่งเกศเก๊าด้วยมนต์วิเศษ สรุปเพศเป๋นคาถาตี้เปิ้นว่าน่ะ บ่ได้นักได้หนาก็เอาน้ำส้มป่อยไป แล้วก็กล่าวกำคาถา สัพพะทุกขา สัพพะพยา สัพพะอันตรายา สัพพะคหา สัพพะอุปัทวา โอมทุเรเพทะสวาหาย เนี่ย บ่ได้เลยแฮงก็สามกำก็ได้ สัพพะทุกขา สัพพะพยา สัพพะโรคาวินาสสันตุ ก็คือตุ๊กข์โศกโรคภัยหื้อวินาศไปนั่นน่ะ แล้วก็เอาน้ำส้มป่อย สระสรงส่งน้ำ ปี๋นี้สะหลีอยู่ก๋าง สะหลีก็คือสิ่งตี้เป๋นมังคละ อยู่ตี้ก๋าง กาลกิณีอยู่กิ๊ว จะไปแอ่วยักคิ้วใส่เปิ้นไปเลยบ่ได้เน่อ กาลกิณีอยู่กิ๊ว จัญไรอยู่ต๊อง หื้อเอาส้มป่อย ส้มป่อย เอามาเจ็ด อย่างมันอยู่กิ๊วก็เอาส้มป่อยเจ็ด เจ็ด เจ็ดกิ๊วเหีย เจ็ดต๊องเหีย แล้วก็เอาขว้างไป ปี๋นี้ผีหัวหลวงอยู่เป๋นยักษ์ ผีหัวหลวงเป๋นยักษ์อยู่ทิศทักษิณ ดำหัวเปิ้นบ่หื้อบิ่นหน้าไปตางนั้น ทักษิณก็ทิศใต้ แล้วก็มานุ่งผ้าใหม่เน็บดอกไม้นามปี๋ ปี๋นี้ดอกมะลิเป๋นพญาดอก ควรเอามาเหน็บเกศเกล้ามวยผม แล้วก็เหน็บไว้ต๋ามประตู๋บ้านประตู๋เฮือน ก็จะเป๋นมังคละ จะอยู่สุขะสวัสดีเน่อ อันนี้ปี๋นี้ดอกมะลิเป๋นดอกเป๋นนามปี๋ แล้วก็ ในเดือน 7 ขึ้น 14 ค่ำ ปร่ำว่าเป๋นวันศุกร์ ตรงกับวันตี้ 15 เมษายน เปิ้นฮ้องว่าเป๋นวันเน่า หรือวันเนา ปี๋นี้เน่าวันเดียว ทินนาทิกะมี 365 วัน วันตี้ 15 นี่ เปิ้นบ่หื้อทำมังคละมงคลเน่อ แล้วก็ห้ามบ่หื้อวิวาทผิดเถียงกั๋น หื้อปากั๋นไปขนทรายเข้าวัด บ่าเดี่ยวมันบ่ล่ำได้ขนละ ในฮ้วนในเวียงก็บ่ได้ขน ต้องบริจาคซื้อเอา เอามาก่อ กวาดข่วงไม้สะหลี เจดีย์วิหาร จะได้ป๊นเคราะห์ ป๊นภัย อยู่ดีมีสุขกับบ้านกับเมืองกับพระพุทธศาสนา ในเดือน 7 ขึ้น 15 ค่ำ เดือน 7 เป็ง โอ้ ปี๋นี้วันพญาวันตรงกับวันศีลวันพระตวย จะใดก็ตึงได้ไปวัดวันพระวันศีล วันเดือน 7 ขึ้น 15 ค่ำ เดือน 7 เป็ง ตรงกับวันเสาร์ วันตี้ 16 เมษายน เป๋นวันพญาวัน เป๋นวันเถลิงศกปี๋ใหม่ พระสุริยะอาทิตย์เสด็จสถิตทิพยวิมานยังราศีเมษ ในเวลาก๋านได้ยามไตรค่ำ เวลาประมาณ 13 นาฬิกา 49 นาที 48 วินาที เป๋นวันเถลิงศกเริ่มปี๋ใหม่ หื้อได้ตานปี๋ใหม่ก็หื้อปากั๋นทำบุญหื้อตานเจดีย์ทราย ตานจ้อ ตานตุง ตานไม้ก๊ำสะหลี เสริมโจคจะต๋า เสริมบารมี ปากั๋นทำมังคละกับวัดวาอาราม กับบ้านกับจองกับหอกับเฮือน กับปู๋จาสละสลง พระพุทธรูป มหาเจติยธาตุเจ้า พระบฏพระบาท ไม้สะหลี มิ่งบ้านมิ่งเมือง ตลอดจ๋นอาฮักเจนเมืองมิ่งเมือง อย่าได้ประมาทด้วยเหตุเคราะห์เมืองและเคราะห์คนในบ้านในเมือง และก็พระสังฆเจ้าตังหลายก็จักมี หื้อปากั๋นดำหัว ครูบาสังฆะ ป้อแม่ ป้ออุ๊ยแม่ป้า ครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่ เปื้อขอเตจะบารมีเอาไว้กับต๋นกับตั๋ว จะเป๋นมังคละมงคลเน่อ อันนี้ในโอกาสปี๋ใหม่ตี้จะมาเถิงนี้ ปี๋นี้เศษสอง จื้อวิสาขวัสสะ แปลว่าไก่ฮักษาปี๋ งัวฮักษาเดือน ผีเสื้อและเสือฮักษาป่า เป็ดฮักษาน้ำ ประชุนเตวดาฮักษาแผ่นดิน รุตตจักกะเตวบุตรฮักษาอากาศ พราหมณ์เป๋นใหญ่แก่คนตังหลาย งัวเป๋นใหญ่แก่สัตว์สี่ตี๋น โธ่ ป้อเลี้ยงเกิดปี๋งัว มันเป๋นใหญ่กว่าสัตว์สี่ตี๋นน่ะ แล้วก็งัวฮักษาเดือนตวยเนาะ ป้อเลี้ยงแม่เลี้ยงเนาะ นกยางและนกเก๊าเป๋นใหญ่แก่สัตว์สองตี๋น ไม้กุ่ม กุ่มบกกุ่มน้ำเนี่ย ไม้กุ่มเป๋นพญาแก่ไม้ตังมวล ไม้ป๊าวและบ่าก้วยเป๋นใหญ่กว่าไม้ต้น ไม้บงเป๋นใหญ่แก่ไม้ก๋วง หญ้าป้องเป๋นใหญ่แก่หญ้าตังหลาย ผีเสื้ออยู่ไม้ขะเจาะ ขวัญข้าวอยู่ไม้เดื่อเกลี้ยง จารดดินบ่มีหลาย ฝนตกหัวปี๋ ตลอดเถิงหล้าปี๋ ดอกไม้ลูกไม้ดี ข้าวกล้าอุดมดี คนตังหลายสุขเกษมมากนัก ปี๋นี้ระวังน้ำจะท่วม โรคระบาดก็ยังจะมีอยู่พ่อง คนเกิดปี๋นี้มีปัญญา และสมบัติเป๋นนักปราชญ์ มีข้าวของ อายุ 80 จะต๋าย ลูกหลานใผเกิดปี๋นี้นะ อายุจะยืน ปี๋นี้นาคหื้อน้ำสองตั๋ว บันดาลหื้อฝนตก 400 ห่า ตกในมหาสมุทร 191 ห่า ตกในเขาสัตตบริภัณฑ์และป่าหิมพานต์ 133 ห่า ตกในมหาสมุทร 36 ห่า ปี๋นี้ฝนดีสม่ำเสมอ หัวปี๋ ก๋างปี๋ หล้าปี๋ มีตลอด อันนี้เป๋นกำทำนายตายตั๊กปี๋ใหม่ ปี๋นี้เตวดาวางเครื่องประดับทิศปัจจิม เปิ้นบอกว่านะ หื้อได้ทำบุญสุนตานในวันปี๋ใหม่ ต๋ามประเพณีนิยมตี้เฮาได้ประพฤติปฏิบัติมาเนาะ อันนี้ได้นำมาอู้ มากล่าว มาเตื๋อน หื้อกับญาติโยมตังหลายว่า ในรอบปี๋ เปิ้นก็จะมีก๋านคำนวณ มีก๋านทำนายตายตั๊กมาจะเนี้ยกู้ปี๋กู้ปี๋ ตี้สำคัญแหมอันนึ่งก็ถกเถียงกั๋นมาเป๋นประจ๋ำ ได้หลายปี๋มาละ ตี้เปิ้นคำนวณมาต๋ามฤกษ์ผานาที มันมีก๋านเคลื่อนคล้ายไปย้ายไป ต้านตังหลายก็ถกเถียงกั๋นมา บางพ่องแม้แต่ตุ๊เจ้าปะกั๋นก็จะถามกั๋น ปี๋นี้ไปวัดวันใด บางวัดก็ 13 14 15 เพราะบางท่านก็เอาเจ้นป้อเจ้นแม่ ยึดมาปฏิบัติ บางวัดก็ยึดเอาต๋ามเปิ้นคำนวณ เนี่ย มันก็เลยเป๋นกรณีถกเถียงกั๋นมา บ่จบบ่สิ้น แล้วก็จะเป๋นเช่นเนี้ยไปแหม โอ้ หลายสิบปี๋อยู่ มันจะเลื่อนไปเป๋นวันตี้ 14 15 16 จาก 13 14 15 ก็จะไปเป๋น 14 15 16 ไป ปี๋หน้าก็ 14 15 16 ปี๋ในก็จะเยียะ แต่บางโตนบางตี้ อันมันไปแย้งกั๋นตึงประกาศของตางราชก๋าน ราชก๋านเปิ้นเอา 13 14 15 ปฏิทินออก แม้กระทั่งหนหลวง ญาติโยมตังหลาย เปิ้นก็เคลื่อนคล้าย เปิ้นคำนวณเอา ลองไปผ่อ หนหลวงเปิ้นก็ประกาศวันตี้ 14 15 16 ถามว่าไปวัด ไปวัดเนี่ย ตี้จะเถียงกั๋นนะ บางวัดก็ไป 15 บางวัดก็ไป 16 ต้านตังหลาย แล้วแต่จะเลือกเอา อันนี้ความคิดของตุ๊ลุงเน่อ ความคิดของอาตมาเน่อ ก๋านไปทำบุญสุนตานน่ะ วันใดก็ดี บ่เสียหายหยัง บ่ใจ้เหมือนเฮาไปสร้างความบ่ดี สมมติอย่างวันนี้ เปิ้นคำนวณฤกษ์ผานาที วันดีฤกษ์งามยามดีหมด แต่เฮาไปเยียะบ่ดีอะ ออกบ้านไปเปิ้นละกุยจูดเปิ้นกา ไปด่าหาเปิ้นกาเนี่ย มันก็เป๋นวันบ่ดี แต่ถ้าเฮาจะดี ทำดี ทำบุญสุนตานใส่บาตรญาติปก จะไปวันไหนก็ไปเต๊อะ บ่เป๋นหยัง แต่จารีตฮีตฮอยตี้เปิ้นทำ ถ้าเฮาจะยึดจะถือเอาต๋ามปกติ ต๋ามตี้เปิ้นคำนวณ เฮาก็เอาต๋ามตี้เปิ้นคำนวณนั้น เปื้อความเป๋นระเบียบเหมือนเดียวกั๋น แนวปฏิบัติ ถามว่าผิดก็มีผิด บ่มีถูกนะ อยู่ตี้ความสบายใจ๋ ถ้าเฮาสมมติ 13 14 15 ต๋ามฮีตเก่าฮอยเดิมตี้เปิ้นปฏิบัติเมื่อเปิ้นคำนวณมาจานั้น เฮาจะเอาต๋ามนั้นก็ได้ ใผก็บ่ว่าหยัง มีบ่ผิดหยัง แต่ความสบายใจ๋ กึ๊ดคืออะหยัง เปิ้นมาตั๊กมาตวายนั่นน่ะ เปิ้นมาตั๊กมาตอ โอ้ สูนี่ บ่ฮู้หยังกาวันนี้ เปิ้นว่าวันเน่า พอได้ยินปุ๊บมันบ่ม่วนใจ๋ อันนั้นน่ะ มันงิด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  อันเนี้ยกึ๊ดแหมะ กึ๊ดเกิดขึ้นละ แต่ถ้ามันมีใผว่าหยัง มันก็บ่เป๋นหยัง อยู่กั๋นไป อย่างบางคนจะเตศน์ธรรม โอ้ แป๋งหอแป๋งเฮือน เปิ้นว่าวันพญาวันน่ะ สุดยอดของวันในรอบปี๋น่ะ วันพญาวัน ใค่เตศน์ธรรม ใค่ทำบุญ นาดไปเอาวันตี้ 15 ต๋ามฤกษ์โหรผานาทีเปิ้นคำนวณ เปิ้นว่าเป๋นวันเน่า ตั๋วก็ไปยืนยันจะเอาวันพญาวัน ตุ๊ลุงก็บ่ขัดศรัทธา อ้าว พญาวันก็พญาวัน ไปเตศน์ไปเยียะหยังหื้อ ถ้ามันบ่มีใผตั๊ก ก็บ่เป๋นหยัง ลองมีคนมาตั๊ก โห บ่ฮู้บ้านบ่ฮู้เมืองกา เปิ้นว่าวันเน่า มันจะเน่าไปสุดปี๋ เอาแล้ว จิตใจ๋หงุดหงิด บ่สบายใจ๋ละ ฉะนั้น ตี้เอามาอู้วันนี้ บ่ได้ว่าอันไหนผิดไหนถูกเนาะ เลือกเอา ก๋านสร้างคุณงามความดี ถ้าต๋ามหลักพระพุทธศาสนา ทำได้ตลอด ตื่นมาปุ๊บเฮาก็ทำได้ความดีเนี่ย ความดีคือหยัง ทำแล้วสบายใจ๋ตั๋วเอง บ่เดือดร้อนคนอื่น บ่สร้างความเดือดร้อนหื้อใผ อันนั้นแหละคือความดี คือบุญกุศล แต่ถ้าวันดีจะใดก็จ้างเต๊อะ เฮาไปสร้างความเดือดร้อนหื้อเปิ้นน่ะ มันก็บ่ดี อันนี้นำมาอู้มาเล่าหื้อในโอกาสเนาะ เป๋นประกาศปี๋ใหม่ เพื่อจะได้นำไปกึ๊ดพิจารณา ก็ก้อยๆ ขยับขยายไป ความเปลี่ยนแปลงมันมีเป๋นธรรมดา เฮาจะไปเอา ฮ้องก็ บ่ละของเก่า บ่เมาของใหม่เกินไป ประยุกต์เข้าไป เหมือนอย่างอันเนี้ยเปิ้นคำนวณแล้ว เฮาก็ยึดเอา เหมือนดังวันเก๊ากองนะ อี่ป้ออี่แม่ญาติโยมตังหลาย เถียงหัวกั๋น เพราะในล้านนานี่ มันมีปั๊กกะตืนสองสามครูบาอาจ๋ารย์ อันนึ่งวันเก๊ากองไปแหมวัน อันนึ่งมีแหมวัน เอาล่ะ เป๋นกรณีนั้นเนาะ อะหยังจะใด สูตรมันเหมือนกั๋นกา เปิ้นว่าศิษย์ต่างครู อาจ๋ารย์ต่างวัด เหมือนอย่างบ่าเดี่ยวนี้ ของเฮาเดือน 6 เนาะ เดือน 6 ลองไปตางเจียงของเป๋นเดือน 5 นะ เตี้ยเฮาก็แปลกใจ๋หันในเฟซตุ๊เจ้าลูกศิษย์ลูกหา เดือน 5 เป่ง บ้านเฮาเดือน 6 ของเปิ้นเดือน 5 นั้นแสดงว่าเปิ้นคำนวณเอาแหมตี้นึ่ง จ๊าไปกว่าเฮาแหมเดือน เหมือนเดียวกั๋นกับก๋านคำนวณนี่แหละ บางคน บางครูบาอาจ๋ารย์ บางสำนักเปิ้นก็เอาต๋ำฮานั้น ศิษย์ต่างครู อาจ๋ารย์ต่างวัด หนังสือก้อมคนละเล่ม แต่ถามว่าเฮามาประยุกต์ใจ๊มันก็ได้หมด อันนี้ตุ๊ลุงฝากไว้เนาะ บ่ต้องไปถก บ่ต้องไปเถียงกั๋น อันไหนตี้เฮาทำได้ ทำดี อย่างอู้ส่วนตั๋วนี่นะ จันเตี้ยเปิ้นมาถาม ตุ๊ลุง เยียะจะใดดีเนี่ย อันปั๊กกะตืนอันนี้ วันเก๊ากองตรงกับวันนั้น เฮ้อ แหมเล่มไปแหมวันนี้ จะเยียะใด เอาไว้ไปก็เปืองไปทำนะฮะ อันนี้ก็เก๊ากอง แหมปั๊กกะตืน แหมอันก็เก๊ากอง 2 วัน 3 วัน จะเยียะใดดี เฮาก็ว่า เออ เยียะไปเต๊อะ เอาตี้สูสบายใจ๋ว่า ทำไป มันตึงไหม้หมดอะ แต่มันจะไหม้จะใดนั่นน่ะ มันก็ย้อนเข้ามาอย่างตี้ลุงบอกตะเกียะ อยู่ตี้ปาก ลองเปิ้นตั๊กเปิ้นตวายดีก็คือดี เพราะฉะนั้น เหมือนดังตี้เกยเล่าหื้อฟัง เวลาเปิ้นจะขึ้นเฮือนใหม่ เปิ้นจะทำบุญสุนตานเนี่ย เปิ้นจะเอาดี เอาหอม เอาหยังไปห้อยตี้ประตู๋ ห้อยนี่หยัง ห้อยมอกหน้าปากหน้าผากไปต๊อก หรือมอกจูวิตจูกาดต้องลอดเข้าไป แงนเข้าไป อ๋อ ดีลูกนี่ อ๋อ หอมลูกเนี่ย เปื้อหื้อบ้านนั้นจองนั้นอู้กั๋นม่วน ถ้ามันดี อู้เปิ้นอู้ดีเนี่ย แม้แต่กำปากมันก็ตึงดี แต่ถ้าไปบอกไป บ่ต้องจุโละเข้าไป ใผบอกหื้อสูวันนี้วันบ่ดี เอาแล้วเนาะ ใจ๋บ่เป๋นสุขแล้ว เพราะฉะนั้นกึ๊ดพิจารณาเนาะ แยกแยะเอาไป ตี้สำคัญจะไปละไปลืมก๋านทำบุญสุนตาน จะไปประมาทในชีวิตในความเป๋นอยู่ เจ๊านี้ตื่นขึ้นมาหายใจ๋โซ่ โอ้ กูยังบ่ต๋ายเต๊อะโล ลมหายใจ๋กูมีอยู่โล สร้างความดีต่อไป จ๋นกว่าเตี้ยงวันก็บ่หือบ่อือ ไปสว่ายบ่ดิ้นบ่ตวง อันนั้นก็คือจบเกม ดังนั้นเจ๊าวันนี้จึงขอฝากสาระเรื่องราวเล็กๆ น้อยๆ ในโอกาสปี๋ใหม่เนาะ นำมาเล่ามาอู้มาจ๋า หื้อกับญาติธรรมญาติโยมตังหลาย ได้นำไปกึ๊ดพิจารณา อันไหนดีก็เอาไปปฏิบัติเนาะ เพื่อความสุขกายสบายใจ๋ของทุกท่านตวย โอ้ วันนี้ดีใจ๋เนาะ หลายท่านหลายคน บ่ได้ปะกั๋นเมิน นึกว่าลืมกั๋น เฟซบุ๊กวันนี้มานัก โยมพลอยใจดี ยายเพลินเพื่อนเกษตร โยมสุรัตน์ เสาคำ โยมตู่ แล้วก็นี่ โอ้ ครูบาอาจ๋ารย์เนาะ สาธุ วัดจันทร์ดอยป่าสน กัลยาณิวัฒนา อันนี้ภาษาเมือง วัดจันทร์ดอยป่าสน โคคอธิกะ เป๋นภาษาเปิ้นกะ ก็ขอกราบถวายก๋านต้อนฮับเน่อ วันนี้ครูบาอาจ๋ารย์จากอำเภอกัลยาณิวัฒนา แล้วก็คุณนายปวินรัตน์ ไกรโรจนศักดิ์ ก๋ำลังเข้ามาชมแต่วันนี้ สาธุขอบคุณฝีมืองามๆ เน่อ โยมอัญชลี คำกิติ แล้วก็โยมเครือวัน ดวงปันสิงห์ โยมเครือวันก็เป๋นก๋ำลังใจ๋เน่อ ดูเฟซอยู่ ตุ๊ลุงติดต๋ามเฟซกู้คน แต่ตุ๊ลุงบ่ตอบไป ก็เป๋นก๋ำลังใจ๋หื้อทุกท่านตวย วันนี้ก่อนตี้จะได้อู้จ๋าประสานหน้าไมค์ ก็ขอบคุณอนุโมทนาบุญกับทุกท่านเน่อ ตี้ได้ร่วมสรรสร้างสายทานบุญ ร่วมในก๋านนึ่ง โครงก๋านตี้นึ่งก็คือโครงก๋านสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ตี้วัดวังสิงห์คำ ได้ฮับเมตต๋าจากญาติธรรม อี่ป้ออี่แม่ อุบาสกอุบาสิกา ได้เมตต๋ากับตางวัด ร่วมแรงร่วมใจ๋สละปัจจัยมาทำบุญกั๋นเรื่อยๆ บางท่านก็ฮับเป๋นห้อง บางท่านก็บริจาคไปต๋ามก๋ำลังศรัทธา ซึ่งต๋อนนี้ตะวาเริ่มวางผัง วันนี้จะเริ่มขุดหลุม แล้วก็จะเริ่มเทไป ก็อย่างตี้ตุ๊ลุงได้บอกเน่อ งบประมาณตี้ได้บอกไปมันเป๋นงบประมาณ หันเหล็กก๋องตะวานี่ตุ๊ลุงบอกซื่อๆ สะดุ้ง สะดุ้งหยัง เพราะว่า ปะโธ่ เหล็กป่องอ้อย แป๋งห้องน้ำบ่ได้นะ แต่กึ๊ดไปกึ๊ดมาก็เปิ้นฮ้องหยัง สถาปนิกผู้ออกแบบ เปิ้นก็ต้องก๋านความมั่นคง เพราะเฮาจะแป๋งโครงสร้างเผื่อสำรองไว้ ไปหน้าไปต๋าก็จะมีจั๊นบนขึ้นมา เพราะนั้นต้องใจ๊เหล็กนี่ ปะโธ่ โธ่ โธ่ ก๋องพนมเดินเถ้อ ก็ขอบคุณกับทุกท่านตวย ใผจะร่วมเป๋นเจ้าภาพก็ได้เน่อ เหล็กตะวานี่เส้นเดียวนะ เส้นละ 450 บาท เหล็ก 16 มิลกะ เส้น 450 บาท หลวงพ่อ 100 เล่ม 100 เส้น หวดไปเต้าใดล่ะ 40,000 ป๋าย ใผจะร่วมเป๋นเจ้าภาพกระเบื้องปูปื๊น กระเบื้องปูผนัง เฉลี่ยแล้วกล่องละ หรือว่าตารางเมตรละ 500 ปูน หรือจะฮับเป๋นดินจี่ ก็สุดแล้วแต่เน่อ แจ้งความจำนงเข้ามาได้ ฮับไปตลอด จ๋นกว่าจะเสร็จในก๋านสร้างห้องปลดทุกข์ อันนี้เป๋นโครงก๋านตี้นึ่ง อันตี้สอง ก็เกี่ยวกับปี๋ใหม่ใก้เข้ามา ก็ได้ฉลองศรัทธา ศรัทธาบอกตุ๊ลุง ปี๋นี้แป๋งไม้กำก่อ ทีแรกว่าจะบ่เยียะ เพราะบ่มีเวลา ศรัทธาก็บอกแป๋งกำก่ะ อ่ะ แป๋งก็แป๋ง ก็เลยฉลองเจตนาศรัทธา หื้อปู๋จาไม้กำหลวงเน่อ บ่ใจ้ไม้กำนิ้วก้อยนะ ไม้กำเต้าแขนเต้าขานี่ มีตุงมีหยังเขียนจื้อเขียนหยังใส่หื้อเสร็จ อันเนี้ยอย่างตี้บอกตะกี้ ใผเกิดวันหยังมีโจคมีชัยมีเคราะห์มีนาม หื้อได้ตานไม้กำน่ะ ก็เป๋นเจ้าภาพหั้นเน่อ เหลือแถมประมาณ 20 กว่าเล่มจะหมดละ ตุ๊ลุงแป๋งไว้ 108 เล่ม ใผตันใผตันมัน หมดแล้วก็หมดเลยเน่อ เพราะบ่ใจ้ไปแป๋งง่ายๆ บ่ใจ้ไปฟันต๋ามก๋างโต้งมาแป๋งนะ ต้องคัดต้องแต่งอย่างงามอย่างดี ก็แจ้งหื้อทุกท่านตวย ก็ตี้เพิ่มเติมมาเมื่อลูน วันนี้อนุโมทนาขอตั้งแต่แรกมาเนาะ เผื่อตกหล่นเน่อ ขอเมตต๋าเวลา เผื่อมันตกหล่นไป เจ้าภาพเจ้ามูลศรัทธาตี้ปู๋จาไม้กำ ไม้สลี ก็มี โยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ สามเล่ม ฮอมทรายแถมสองลำหลวง แม่ปราณี พยัคฆไคหพล พร้อมครอบครัว หนึ่งเล่ม แม่ศรีไล ขัตติยราช หนึ่งเล่ม แม่ศรีนวล ลันจวน หนึ่งเล่ม แม่อุ๊ยน้อย นางสาวสลินทิพย์ นางสาวทักษพร วงศ์จันทิพย์ หนึ่งเล่ม ป้อประพันธ์ แม่อำภา ทาอุโมงค์ หนึ่งเล่ม แม่บุญปัน มีงาน หนึ่งเล่ม นางสาวยานิสา มีงาน หนึ่งเล่ม แล้วก็มีของใผแหมเดียว ตี้นี่ตรงตางใต้ปู้นเนาะ วันนั้นปี้จงรักบอกมาสี่เล่ม แล้วก็มีแม่อุด คิดชัย แม่อุด คิดชัย หนึ่งเล่ม แม่จันดี วิสุทธินันท์ หนึ่งเล่ม แม่อุ๊ยม้อย แก้วดี นึ่งเล่ม แล้วก็มีแม่วัฒนา สมหวัง นึ่งเล่ม แม่เกสร ชัยวุฒิ แม่สุธรรม อินทรีย์ นึ่งเล่ม โยมสุรัตน์ เสาคำ หรือโยมตู่ นึ่งเล่ม แม่แสงจันทร์ ชัยทิพย์ นึ่งเล่ม ป้อศรี แม่เพียร ชัยพนัส นึ่งเล่ม แม่มาลี พาโพ บ้านเบ้อ นึ่งเล่ม ห้องน้ำ 500 ป้อประภัทร แม่ทองพิน ถนอม นึ่งเล่ม ด็อกเตอร์โรจนะ ชัยยศ สมจันทร์ ร่วมทำบุญ 300 แม่หลง สมจันทร์ ร่วมทำบุญ 200 แม่กัญญา มีสุข ร่วมทำบุญนึ่งเล่ม แม่กัญญา มีสุข เด็กชายภูมิระพี เด็กชายสรัญพัฒน์ อำพร โยมสุพิษ หินเกย นึ่งเล่ม โยมวิมล โยมแม่หมอ ปี้หมออำพันธ์ โยมวิมล อำพันธ์ นึ่งเล่ม โยมมัทนา แม่หมอมัทนา อำพันธ์ นึ่งเล่ม โยมนัทประคัน อำพันธ์ นึ่งเล่ม แล้วก็มีแม่ครูเหรียญทอง จันที ไม้กำ นึ่งเล่ม ทราย 500 ป้ออรุณ แม่เสาวรส ใจโต นึ่งเล่ม แม่นงเยาว์ กุลเมืองใจ นึ่งเล่ม โยมศิริลักษณ์ เล็กดี พร้อมครอบครัว นึ่งเล่ม แม่บัวคำ ก่ำปูคา นึ่งเล่ม โยมรุ่งโรจน์ ก่ำปูคา นึ่งเล่ม แม่อุ๊ยหม่อนลอย สุดใจปุก วังสิงห์คำ นึ่งเล่ม ทราย 100 ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย ไม้กำ นึ่งเล่ม ทรายแหม 500 โยมพรตรี โยมแสงสา บุญชัย ไม้กำ นึ่งเล่ม แล้วก็ก้าน้ำกับไฟแหม 500 ส่วนตั๋วแหมตวย โยมจันต้า โยมโย่ง ถวายก้าน้ำกับไฟ ถวายส่วนตั๋วตุ๊ลุงเป๋น 1,000 บาท โยมแม่ศรีพันธ์ กองราช นึ่งเล่ม โยมปี้บัวคำ สุวรรณ อันนี้ป้อเลี้ยงธนวัฒน์เป๋นเจ้าภาพหื้อเน่อ นึ่งเล่ม โยมแม่ประพิน อุ่นเรือน นึ่งเล่ม โยมเอกธาริน อุ่นเรือน โยมมนันลักษณ์ อุ่นเรือน นึ่งเล่ม โยมจิตรดา แจ้วเอื้อง นางสาวนภัสสร บุญสุทธิสิริ นางสาวปรีดาพร อิงอ้อย นางสาวคัตริยา ตังสาวภาค นึ่งเล่ม ทนายสุธี ทองทิพย์ อันนี้โยมป้อเลี้ยงเป๋นเจ้าภาพหื้อ แล้วก็หอตุ๊ลุงแหม คนละนึ่งเล่ม ป้อขาว แม่คำสุข ชุ่มพระวงศ์ นึ่งเล่ม แม่สุทิน ลวน นึ่งเล่ม แม่แดง คำเรือง นึ่งเล่ม แม่ปาลี มณีคัด นึ่งเล่ม แม่หอม ปัญญา โยมกุลวิไล ตะดี นึ่งเล่ม ป้อสวิง แม่สำเภา นางสาวลลิตา นายธีรพร นายชัย สร้อยหิน นึ่งเล่ม แล้วก็มีแม่เรนู ก้อนแก้ว นึ่งเล่ม นางสาวประภาวดี ก้อนแก้ว นึ่งเล่ม โยมกนกวรรณ เกิ้งบุรี นึ่งเล่ม แม่จันทร์ คำจา นึ่งเล่ม นางสาวจริน คำจา นึ่งเล่ม นางสาวจิราพร ลวน นึ่งเล่ม แม่อำพร ปั่นคำฟั่น นึ่งเล่ม ผู้ช่วยสมศักดิ์ แม่จันตา แก้วคำจา ไม้กำ นึ่งเล่ม ทราย 100 แม่ศรีพันธ์ นายนคร ศรีธิวงศ์ ไม้กำ นึ่งเล่ม ทราย 100 แม่ละออ ปิยะจันทร์ ดอยซิว ทรายนึ่งลำใหญ่ 2,000 บาท ปี้หนานจรัญ ปิยะจันทร์ ร่วมเป๋นเจ้าภาพ เสวียนเจดีย์ทราย แม่บัวคำ ปัญญามูล นึ่งเล่ม แม่บัวผัน มูลไว ร่วมทำบุญ 200 โยมจำนง แม่จำนง เขื่อนคุ้ม ปะปุ๊ ร่วมทำบุญนึ่งเล่ม ป้อเมืองใจ๋ มาแก้ว พร้อมครอบครัว ก่อเสลียม นึ่งเล่ม โยมปี้อัญชลี คำกิตติ นึ่งเล่ม แม่วันเพ็ญ ทิศมี นายมนตรี นายภูวรา ศรีทองสุข นึ่งเล่ม โยมเศรษฐพงษ์ ศรีคำฟั่น หนองตอง นึ่งเล่ม แม่อุ๊ยหม่อน บุญรัตน์ หมื่นมาก พร้อมครอบครัว นึ่งเล่ม โยมเจตนรินทร์ ศรีแดง นางสาวนันทนา ชัยวงศ์เดือน นึ่งเล่ม โยมเรืองเดช ชัยวงศ์เดือน นางสาวสิริขวัญ ป้านเขียว นึ่งเล่ม แม่จันเพ็ญ คำโพธา นึ่งเล่ม แม่เกียงคำ วิริยา นึ่งเล่ม แม่ประนอม บุญมาตุ้ย ร่วมทำบุญไม้กำนึ่งเล่ม ทราย 100 ห้องน้ำ 200 แม่ต๋าคำ ทองคำ นายณรงค์ มูลศรี เด็กชายภควัฒน์ มูลศรี นางอำพร ทองคำ ไม้กำนึ่งเล่ม แล้วก็มีใผแหม สิบตรีณัฐพงษ์ นางสาวปริกา โชติจินดามณี นึ่งเล่ม นายศิรัตน์ นางพรรณี นางสาวสิริจัญญา โชติจินดามณี นึ่งเล่ม แม่สายทอง มณีวรรณ พร้อมลูกหลาน นึ่งเล่ม ทราย 100 ห้องน้ำ 100 ครอบครัวชัยเทพ ครอบครัวโยธาวดี ทองสะอาด สุวรรณเปี่ยม ฟองสมุทร โดยแม่เกษณีชัยเทพ หนึ่งเล่ม ก็มีโยมชาตรี โยมวรภา ภูลสุภา หนึ่งเล่ม แม่ผ่องพรรณ สิทธิวงศ์ หนึ่งเล่ม โยมแม่อำภา เสวยราช หนึ่งเล่ม แม่เตียมต๋า ศรีวิชัย พร้อมลูกหลาน หนึ่งเล่ม เรืออากาศตรีกิจจา ทวีศักดิ์ หอมทราย หลักไฟฟ้า โยมสมศักดิ์ สุริยพันธ์ พร้อมครอบครัว หนึ่งเล่ม นางสาวคำปัน สตูล แม่คำปัน สตูล พร้อมลูกหลาน หนึ่งเล่ม แม่บัวจันทร์ ช่างการ พร้อมลูกหลาน หนึ่งเล่ม แม่พิมพันธ์ เลาหะวิสุทธิ์ สองเล่ม แม่กัญญา สุรินทร์หงษ์ ร่วมทำบุญห้องน้ำ 300 ทราย 200 แม่รัตนา หลวงโสม หนึ่งเล่ม แม่บัวคลี่ สถาพรพัฒนากูล หนึ่งเล่ม แม่อารีพันธ์ นางเมาะ นายสงกรานต์ นางเมาะ หนึ่งเล่ม แม่แสงเอ้ย เตชะตา หนึ่งเล่ม นายอำนาจ นางมารยา เข็มสุวรรณ หนึ่งเล่ม แล้วก็มีนายอัศดาวุฒิ นายอัศดาวัฒน์ เข็มสุวรรณ หอมทราย 200 ครอบครัวสิริพร สุภักดิ์ สุภาพร สองเล่ม ป้อสมพล แม่บุญยวง จอมมูล นายเกียรติศักดิ์ เด็กชายปุณวิทย์ จอมมูล หนึ่งเล่ม อันนี้ก็ประกาศไปครบหมด อาจจะตกหล่นตะกี้ของ มีโยมปี้จงรัก โยมปี้จงรักโทรแจ้งเข้ามา อันก่อนมีของใผสองคน เดี๋ยวก่อนเด้อ ผ่อในเฟซมันลืมบ่ได้จดลงบัญชีสักกำ ของปี้จงรักมีงานกับของใผแหม รวมละมีสี่เล่ม เหลือเวลาแถม 1 นาทีสุดท้าย จะตันได้อู้วันนี้ เอาละเนาะ บ่ตันได้อู้กั๋นละ เวลาหมดพอดี เออ เวลาหมดละ แม่จันดีว่าจาใด เออ แม่จันดี สุขเจริญ หนึ่งเล่มเนาะ เออ เออ สาธุ สาธุ อนุโมทนาเน่อ สาธุ เวลาจะหมดแล้วเนาะ เฮาจะอู้ไปก็จะบ่ตันนะจ๊ะ พอดีก็ขอนำรายการจากญาติโยมครูบาอาจ๋ารย์ ท่านผู้ใดจะร่วม หรือของใผตกหล่น แจ้งเข้ามาได้ในหลังไมค์เน่อ วันนี้กราบขอบพระคุณครูบาอาจ๋ารย์และญาติโยมศรัทธานาบุญเฮาทุกท่านเน่อ ตี้ได้ร่วมในก๋านวันนี้ โอ้ ตางเฟซบุ๊กเฟซไลน์เข้ามาหลายเน่อ ตุ๊ปี้สมพร กราบน้อมถวายการต้อนรับหลวงป้อท่านพระครูรองเจ้าคณะอำเภอแม่แตงเน่อ วัดพระธาตุเจ้าสุนันทา วันนี้กราบขอบพระคุณเมตตาบารมีเข้ามาติดต๋ามฮับชมในเฟซบุ๊กไลฟ์ตวย ก็ช่วงนี้ก็คงจะสดๆ เฉพาะวันพุธก่อน วันปกติก็จะฟังจุมป่าสี่ต้นเป๋นเทปรายการไป หรือถ้ามีเวลาก็จะแวบมาสดๆ อันนี้ก็ขอบคุณทุกท่านเน่อ อยู่ดีมีสุข จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง